আসসালামু আলাইকুম দর্শক, আবারও মনু নদীর পানি বাড়ি গেছে। এই মুহূর্তে আমি আপনারার লগে যুক্ত অইছি মৌলভীবাজার চাঁদনীঘাট ব্রিজের নিচ থাকিয়া এবং ওয়াকওয়ে পার্ক থাকিয়া আমি আপনারার লগে যুক্ত অইছি মিনহাজ। আবারও পানি বাড়ি গেছে মনু নদীত এবং বিপদসীমার বাইরে পানি যার বর্তমানে। বর্তমানে মনু নদীর পানি আছে 22 সেন্টিমিটার উপর দিয়া যারও পানি। তো সবাই দোয়া করবা মৌলভীবাজারবাসীর লাগিয়া। আর ইতিমধ্যে আমরা সোশ্যাল মিডিয়াত দেখছি যে বর্তমানে এই পানি বলিরবাগ এলাকাত কয়েকটা বাড়ির মাঝেও পানি প্রবেশ করছে এবং বাড়ি যে বাঁধ ভাঙ্গিয়া পানি প্রবেশ করিয়া ঘর বাড়ি ভাঙ্গি গেছে। তো আপনারা কে কই থাকি দেখরা এবং কে কই থাকি যুক্ত অইছইন দেশ এবং প্রবাস থাকি, আপনারা একটু কমেন্টস করি জানাইবা এবং এই লাইভটা শেয়ার দিয়া সবাইরে দেখার সুযোগ করি দিবা। অউ দেখরানি খুব দ্রুত গতিতে পানি যারও। দেখরানি দর্শক, আমরা জানি বিগত কয়েকদিন আগে বাংলাদেশর বিভিন্ন জেলাত পানি প্রবেশ করছিল এরকম নদীর বাঁধ ভাঙ্গি ভাঙ্গি। সিলেট, সুনামগঞ্জ, ছাতক, কানাইঘাট, জুড়ী, বড়লেখা, মৌলভীবাজার, কমলগঞ্জ। আবারও পাহাড়ি এলাকার পানির ঢল নদীতে নামিয়া বর্তমানে নদীর অবস্থা খুব খারাপ। অউ দেখরানি কি পরিমাণর দ্রুত গতিতে পানি যার। তো দোয়া করবা আমরার লাগি, আমরা যাতে আল্লায় আমরারে হেফাজতে রাখইন এবং যারা নদীর পারো যারা বাড়িঘর আছে, অউ দেখরানি সামনে, আমি আরো সামনে আগুয়াই আগুয়াই দেখাইমু আপনারারে ইনশাআল্লাহ। আপনারা সাথে থাকউক্কা। যেরা নদীর পারো বাড়িঘর বানছিলা, এরার অলরেডি বাড়িঘরো পানি ঢুকি গেছে। ইটা বলিরবাগ সাইড ধরে এবং চাঁদনীঘাটর অউ পারর কথা কইরাম আমি। অনেকর বাড়িঘরো পানি প্রবেশ করছে। আর একটু আগে আমি দেখছি যে মনু নদীর পানি প্রবেশ করিয়া অনেক বাড়িঘর ভাঙ্গি গেছে। তো দর্শক, আপনারা কে কই থাকি যুক্ত অইছইন একটু কমেন্টস করি জানাইবা। দেশ এবং প্রবাস থাকিয়া যেবা যারা দেখরা আমার লাইভটা বা পরবর্তী যারা দেখবা, সবার প্রতি ধন্যবাদ এবং কৃতজ্ঞতা জানাইরাম। আর আপনারা এই ভিডিওটা সবাইরে দেখার সুযোগ করি দিবা। দর্শক, দেখরানি কি পরিমাণর পানি স্রোত যারও। বর্তমানে মনু নদীর অবস্থান, আল্লাহ আমার রব, ধন্যবাদ কমেন্টস করার লাগি। আল্লায় আমরারে হেফাজত রাখতা সবরে। আমি জুম করি দেখাইর চেষ্টা কররাম যে 22 সেন্টিমিটার উপর দিয়া পানি যার বর্তমানে মনু নদীর পানি, অউ দেখরানি 22 সেন্টিমিটার। আমরা বিগত যে কয়েকদিন আগে মনু নদীর পানি বাড়ছিল, তখন আছিল 26 সেন্টিমিটার। তো বর্তমানে 22 সেন্টিমিটার উপর দিয়া পানি যার মনু নদীর। মোহাম্মদ শামীম আহমেদ, যতটুকু জানতে পেরেছি হাসিনা মোদির সাথে, ধন্যবাদ মোহাম্মদ শামীম আহমেদ ভাইরে কমেন্টস করার লাগি এবং সুন্দর কমেন্টস করার লাগি এবং সাথে থাকার লাগি। আপনারা এই ভিডিওটা সবরে দেখার সুযোগ করি দিবা এবং বেশি বেশি করি শেয়ার দিবা। অউ দেখরানি কি পরিমাণর পানি বাড়ের। ফুরকান আহমেদ ভাই, পানি আরো বাড়ের। জি অয় ভাই, গতকাইল খুব বেশি পরিমাণর মেঘ আছিল, রাত্রে মেঘ দিছিল। তো মেঘ দেওয়ার পরে সকালে ঘুম থাকি উঠিয়া দেখলাম যে মেঘ নাই। এখন আবার সোশ্যাল মিডিয়াত খবর পাইলাম যে বিভিন্ন বাড়িঘর ভাঙ্গি লইছে পানির স্রোতে। এরকম দ্রুত গতিতে পানি যার বর্তমানে মনু নদীত। তো আল্লায় আমরারে হেফাজতে রাখতা, সবাই দোয়া করবা আমরার লাগি। আর দেখরানি কি পরিমাণর পানি যার, জানি না, পানি আবারও বাড়ি যাইতো পারে, সম্ভাবনা বাড়ার। গতকাল 2 দিন ধরি মেঘ দের, গত 2 দিন ধরি মেঘ দেওয়ার পরে গতকাল খুব বেশি পরিমাণর মেঘ আছিল রাত্রে, তো ভাবলাম যে হয়তো মেঘে পানি বাড়ি গেছে। তো এখন আইয়া দেখি মনু নদীর অবস্থা খুব খারাপ চলের বর্তমানে। অউ দেখরানি কি দ্রুত গতিতে পানি যার, আল্লাহু আকবার, আল্লাহু আকবার। আল্লায় আমরারে সাহায্য করতা, দোয়া করবা সবে আমরার লাগিয়া। এত পানি। ধন্যবাদ আমরার রুবেল আহমদ ভাই, আমরার সিলেটি চ্যানেলর একজন অন্যতম প্রতিনিধি, দুবাই থাকি যুক্ত অইছইন রুবেল আহমদ ভাই, ইসাদুর রহমান ভাই যুক্ত অইছইন। যে যেখান থাকি দেখরা আমার এই লাইভটা, প্লিজ আপনারা কমেন্টস করি জানাইবা কে কই থাকি আমার লাইভটা দেখরা, এবং আপনারার এলাকা কিংবা শহর কিংবা গ্রামেদি বা নদ নদীদি এরকম অবস্থা আছে নি বর্তমানে, তাও জানাইবা একটু। অউ দেখরানি কি পরিমাণর পানি যার। আর যে বলিরবাগ এলাকার যে নদীর পাশে যারার বাড়িঘর আছে বর্তমানে, এরা কিন্তু অনেক বাড়িঘর পানি ঢুকি গেছে অলরেডি। অউ দেখরানি সামনে দেখা যায় নদীর বাঁধ ভাঙ্গিয়া অনেকর ঘরো পানি প্রবেশ করছে। আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা সবে। আসলে এই মনু নদী আমরারে কুনু এক সময় শান্তি দেয়, আবার কুনু এক সময় বিপদর সম্মুখীন আমরা অই এই মনু নদীর কারণে। কুনু সময় দেখবায় মনু নদী আমরারে অনেক শান্তি দিছে, যখন মনু নদী শুকাই যায়, তখন এই মনু নদীত মানুষে গোসল করে, বিভিন্ন রকমর কাজ করে এই মনু নদীত। কিন্তু অখন যে বর্তমানে অবস্থান আছে মনু নদীর, আল্লায় সাহায্য করতা। দেখরানি কি পরিমাণর পানি যার। মাহিন রাহি, ধন্যবাদ ভাইরে কমেন্টস করার লাগি। আল্লাহ আমরারে সবাইরে হেফাজত করতা, আমিন। মৌলভীবাজার শেরপুর থাকি যুক্ত অইছইন, ধন্যবাদ। রাজু আহমেদ, আমরার লগে যুক্ত অইছইন রাজু আহমেদ, এমডি রাজু আহমেদ, ধন্যবাদ। যে বা যারা দেশ এবং প্রবাস থাকি যুক্ত অইছইন, সবার প্রতি শ্রদ্ধা ভালোবাসা রইল এবং কৃতজ্ঞতা প্রকাশ কররাম। আর আপনারা অন্যজনরে দেখার সুযোগ করি দিবা আমার এই ভিডিওটা। কি শব্দ করি করি পানি যার। ও দেখরানি, আল্লাহু আকবার, আল্লাহু আকবার। আমরা ভাবছিলাম যে আর পানি অইতো নায়, যে বিগত 1 মাস 1.5 মাস আগে যেরকম পানি আছিল বাংলাদেশো, যে আমরার সিলেট, সুনামগঞ্জ, মৌলভীবাজার, কমলগঞ্জ, জুড়ী, বড়লেখাত এগুলাত যে পানি, যে পরিমাণর পানি আছিল, অনেকটা পানি কমি গেছিল, কমিয়া আমরা স্বস্তির অইছলাম। ভাবছিলাম যে আর পানি অইতো নায়, আল্লায় আমরারে হেফাজত করিলাইছইন। আর অনেক তো বাড়িঘরও আবার নতুন রূপে বাড়িঘরও ঢুকছিলা, বাসস্থানো গিয়া ঢুকছিলা, কিন্তু আবারও যে এরকম অবস্থা অইবো কেউ জানে না, আল্লাহ ছাড়া কেউ জানে না। কিন্তু আবারও যদি এই পরিণতি হয়, তাইলে আমরার মৌলভীবাজারবাসী বা বিভিন্ন জায়গা যারা নদীর পাড়ে বাড়িঘর, তারা খুবই ভয়াবহ অবস্থায় আমরা বসবাস করতাম অইবো। তাজুল ইসলাম, আল্লাহ অশেষ মেহেরবান। কুলাউড়া থাকি তাজুল ইসলাম, ধন্যবাদ তাজুল ইসলাম ভাইরে, তাইন কুলাউড়া থাকি আমরার লগে যুক্ত অইছইন। সৌদি আরব থাকি আহমেদ রুহুল দেখিয়ার, আল্লায় হেফাজত করতা, ধন্যবাদ। সৌদি আরব থাকি আমরার একজন ভাই আহমেদ রুহুল ভাইয়ে যুক্ত অইছইন এবং কুলাউড়া থাকি আমরার একজন ভাই যুক্ত অইছইন তাজুল ইসলাম। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। আর আপনারার অবস্থান জানাইবা, আপনারা কুন অবস্থায় আছইন বর্তমানে। আল্লায় সবরে হেফাজতে রাখতা এবং ভালা রাখতা। যারা প্রবাসে আছইন তারার লাগি দোয়া করি, আপনারা চিন্তা করবা না, আল্লায় আমরারে হেফাজতে রাখতা, এই দোয়াটুকু আপনারা করবা। জিয়াউর রহমান, May Allah subhanahu wa ta'ala help all of you. ধন্যবাদ জিয়াউর রহমান ভাইরে সুন্দর কমেন্টস করার লাগি। ও দেখরানি। দুলাল হুসাইন জুমান, লন্ডন থাকি দেখরাম। ধন্যবাদ জুমান হুসাইন, দুলাল হুসাইন জুমান ভাইরে, লন্ডন থাকি আমরার লগে যুক্ত অইছইন। মুহিত আল হাসান, পানি বাড়ে নি ভাই? জি অয় ভাই, অনেক পানি বাড়ছে, 22 সেন্টিমিটার উপর দিয়া পানি বর্তমানে মনু নদীর বায় যার। আবির বিন টিপু, জুড়ী থাকি দেখতাছি ভাই, ধন্যবাদ। আবির বিন টিপু ভাইরে, তাইন জুড়ী থাকি আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাইরে কমেন্টস করার লাগি এবং সাথে থাকার লাগি। ভাই, অনেকটাই পানি বাড়ি যার। রুবেল আহমেদ। মাসকাট থাকি। ধন্যবাদ রুবেল আহমদ ভাইরে, মাসকাট থাকি। ধন্যবাদ কমেন্টস করার লাগি। আরও যে বা যারা, আমি দেখরাম অসংখ্য ভাই এবং বইন আমরার লগে যুক্ত অইছইন দেশ এবং প্রবাস থাকিয়া। আপনারা জানাইবা আপনারার অবস্থান কীরকম আছে বর্তমানে। আর আপনারা তো জানইন, বাংলাদেশো আমরার সিলেট, বিশেষ করি সিলেটের বিভিন্ন জেলা উপজেলায় আমরা পানিবন্দী আছলাম। তো আবারও এই একই অবস্থা, বর্তমানে মনু নদীর অবস্থা খুব খারাপভাবে চলের, কারণ অউ দেখরানি কি পরিমাণর পানি যার। আব্দুল আল মুমিন, ইউএসএ থাকি লাইভ দেখরাম। ধন্যবাদ আব্দুল আল মুমিন ভাইরে, তাইন ইউএসএ থাকি আমরার লগে লাইভো যুক্ত অইছইন। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। আমি দেখরাম অসংখ্য ভাই এবং বইন আমরার লগে যুক্ত অইছইন। আপনারা তো জানইন যে বিগত 1.5-2 মাস আগে বা 1 মাস আগে আমরা অনেক পানিবন্দী মানুষ আছলা, আল্লায় তারারে হেফাজতে রাখছিলা, কিন্তু আবারও আমরার এখন ভয় হামাই গেছে। এই মুহূর্তে যে পানি যার যে দ্রুত গতিতে, আসলে আবারও মনের মধ্যে একটা ভয় হামাই গেছে যে আবার যদি পানি অই যায়, তাইলে আবার আমরা অনেকটা কষ্টদায়ক অবস্থায় বসবাস করতাম অইবো। আব্দুল আহাদ, আব্দুল আহাদ, আসসালামু আলাইকুম ভাই, আমি বরুণা থাকি। আহমেদ জাভেদ ভাই, তাইন বরুণা থাকি যুক্ত অইছইন। আব্দুল আহাদ ভাই, কিতা খবর, আছইন নি বালা? আলহামদুলিল্লাহ, আপনি কেমন আছেন? আব্দুল আহাদ ভাই, আলহামদুলিল্লাহ বালা আছি। তো ভাবলাম আমরার একটা স্লোগান আছে, একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। তো এই মুহূর্তে আমি মিনহাজ আপনারার লগে কথা কইরাম। তো ভাবলাম যে আপনারারে দেখাই, বর্তমান মৌলভীবাজারর মনু নদীর অবস্থা দেখাইরাম আপনারারে। তো ভাবলাম যে আপনারারে তুলিয়া ধরি বর্তমান অবস্থা। তো অউ আপনারারে দেখাইবার লাগি, আমরার শহরর অবস্থা এবং মনু নদীর অবস্থা দেখাইবার লাগি এই মুহূর্তে আমি আপনারার লগে লাইভো যুক্ত অইছি। আহমেদ জাভেদ বরুণা থাকি যুক্ত অইছইন, ধন্যবাদ ভাইরে। রুকন উদ্দিন আমার লগে কমেন্টস করি সাথে আছইন, রুকন উদ্দিন দুবাই থাকি দেখরা, ধন্যবাদ রুকন উদ্দিন ভাইরে কমেন্টস করি সাথে থাকার লাগিয়া। আমরার লাগি দোয়া করবা ভাই, আল্লায় আমরারে হেফাজতে রাখতা। এমডি সাগর আহমেদ জিএন, মৌলভীবাজার থাকি এমডি সাগর আহমেদ জিএন তাইন যুক্ত অইছইন। আর আমরার লাগি দোয়া করবা, বাংলাদেশর মানুষর লাগি দোয়া করবা, আমরা একটা স্বস্তিরভাবে বসবাস করতাম এবং শান্তিপূর্ণভাবে বসবাস করতাম। আমরার লাগি সবসময় দোয়া করবা, আল্লায় আমরারে হেফাজতে রাখতা। অউ দেখরানি পানি যে যার, ইনো অসংখ্য মানুষেও দেখরা, দর্শনার্থীরা, পানি যে যার। আমি চাঁদনীঘাটর পুল থাকি আপনারার লগে যুক্ত অইছি। অউ দেখরানি, ইনো অনেক মানুষ অকল আইছইন দেখার লাগি, পানি দেখার লাগি। ফয়সাল আহমেদ, পানি কতটুকু? ফয়সাল আহমেদ ভাই, পানি 22 সেন্টিমিটার উপর দিয়া বর্তমানে মনু নদীদি পানি যারো, 22 সেন্টিমিটার উপর দিয়া। আমরা বিগত যে 1.5-2 মাস আগে যতটুকু পানি আছিল, তখন আছিল 26 সেন্টিমিটার। এখন বর্তমানে 22 সেন্টিমিটার উপর দিয়া যার, জানি না কতটুকু পানি বাড়বো। আজকের বর্তমান অবস্থান আমি আপনারারে তুলিয়া ধরলাম, আজকের বর্তমান অবস্থা, বুঝছইন নি? পানি কই থাকি আসে ভাই? জাহাঙ্গীর আহমেদ ভাই, বর্তমানে তো বাংলাদেশো মৌলভীবাজার মেঘ দের এবং শুধু মেঘর পানিও নায়, পাহাড়ি ঢলর পানিও সাথে আছে। মেঘ দের 2-3 দিন ধরিয়া খুব বেশি, আর গত কাইল আরও বেশি মেঘ দিছে। তো মেঘর পানি আর পাহাড়ি ঢলর পানি তো মনু নদীত আইয়া নামে, ওদিক দিয়া পানি বাড়ি গেছে। আহমেদ মুমিন, আমি নারায়ণগঞ্জ থাকি দেখরাম। ধন্যবাদ আহমেদ মুমিন ভাইরে, তাইন নারায়ণগঞ্জ থাকি আমরার লগে যুক্ত অইছইন। মনীন্দ্র ভাই, ওমান থেকে দেখছি। ধন্যবাদ মনীন্দ্র ভাইরে, তাইন ওমান থাকি আমরার লগে যুক্ত অইছইন। ধন্যবাদ। আমি দেখরাম অসংখ্য ভাই এবং বইন আমরার লগে দেশ এবং প্রবাস থাকি যুক্ত অইছইন, অসংখ্য ভাই এবং বইন, সবার প্রতি শ্রদ্ধা ভালোবাসা রইল। দেখরানি কি পরিমাণর পানি যারো। ইয়াসিন আরাফাত রুকন, অনেক পানি ভাই, কাতার থাকি দেখছি। ধন্যবাদ ইয়াসিন আরাফাত রুকন ভাইরে, তাইন কাতার থাকি আমরার লগে যুক্ত অইছইন। আমরার লগে যুক্ত অইছইন রাজু আহমেদ, কত সেন্টিমিটার? রাজু আহমেদ, কত সেন্টিমিটার দিয়ে উপর দিয়ে পানি যারো? 22 সেন্টিমিটার উপর দিয়ে পানি যারো। সাথে, আসসালামু আলাইকুম। আমরার লগে যুক্ত অইছইন সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর চেয়ারম্যান এবং সিলেটি চ্যানেলের চেয়ারম্যান ফয়সাল আহমদ ভাই লন্ডন থাকি যুক্ত অইছইন, আমি দেখতে পাররাম। আসসালামু আলাইকুম ভাই, কিতা খবর, আছইন নি বালা? একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে। ইনশাআল্লাহ আমরা সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর মাধ্যমে আপনারারে আজকের যে মনু নদীর বর্তমান অবস্থান তুলিয়া ধররাম। আপনারা দেখরা 22 সেন্টিমিটার উপর দিয়া পানি যার বর্তমানে মনু নদীর। আমরার লগে যুক্ত অইছইন অসংখ্য ভাই এবং বইন, আমরার লগে যুক্ত অইছইন। আমি দেখরাম অনেক কমেন্ট উপরেদি যার গিয়া, সবাইরে রিপ্লাই দিতে পাররাম না। মোহাম্মদ ফয়সাল আহমদ ভাই মরক্কো থাকি দেখরা তাইন আমরার লাইভ। ধন্যবাদ ভাইরে কমেন্টস করার লাগি এবং সাথে থাকার লাগি। বর্তমানে আমরা আবারও মৌলভীবাজারবাসী আবারও মনু নদীর পানি 22 সেন্টিমিটার উপর দিয়া যারো। আবারও আমরা ভয়ে আছি, কারণ আবারও যদি পানি বাড়ি যায়, এই মুহূর্তে অনেক অনেক বাড়িঘর নিচে গিয়া মনু নদীর আশপাশে যে বাড়িগুলা আছিল, বাড়িগুলা অনেকটা ভাঙ্গিয়া গেছে গিয়া। পানির বাঁধ ভাঙ্গিয়া পানি ঘরে প্রবেশ করছে। অউ দেখরানি 22 সেন্টিমিটার, 22 সেন্টিমিটার উপর দিয়া বর্তমানে পানি যারো মনু নদীত। জাহাঙ্গীর আহমেদ, ধন্যবাদ ভাই আমার প্রাণের শহরটা দেখানোর জন্য। জাহাঙ্গীর আহমেদ ভাই ধন্যবাদ, অসংখ্য ধন্যবাদ আপনারে সাথে থাকার লাগি। Live now connect. ধন্যবাদ মোহাম্মদ ফয়সাল আহমদ ভাইরে, ধন্যবাদ জানাইরাম। তাইন মরক্কো থাকি আমরার লগে যুক্ত অইছইন। রাজু 122, ধন্যবাদ রাজুরে কমেন্টস করার লাগি। 122 সেন্টিমিটার, 122 সেন্টিমিটার উপর দিয়া বর্তমানে মনু নদীর পানি যারো। অউ দেখরানি কি দ্রুত গতিতে পানি যার, আল্লাহু আকবার। আল্লাহ আমরারে হেফাজতে রাখতা, সবাই দোয়া করবা। আমি সামনে গিয়া আপনারারে দেখাইমু, আপনারা সাথে থাকউক্কা। ইনশাআল্লাহ আমি আপনারারে দেখানোর চেষ্টা কররাম মনু নদীর কি পরিমাণে দ্রুত গতিতে পানি যার। তো আমি দেখরাম অসংখ্য ভাই এবং বইন দেশ এবং প্রবাস থাকি যুক্ত অইছইন। আপনারার যারা মৌলভীবাজারর মানুষ, আসলে তারা বর্তমানে খুব কষ্টে বসবাস করতে অইবা। আবারও যদি পানি বাড়ে যায়, তাইলে আমরা আবারও একটা কষ্টের মাঝে পড়ি যাইমু। আপনারা জানইন, বিগত 2 মাস আগে পানি বাড়ছিল, পানি বাড়ার পরে আবার আমরা বাসস্থান লইছিলাম, কিন্তু আবারও যদি এই মুহূর্তে আবারও পানি বাড়ি গেছে। অউ দেখরানি কি পরিমাণর পানি যারো। দেখরানি দর্শক, খুব দ্রুত গতিতে পানি যার, খুব দ্রুত গতিতে। আজকের মনু নদীর অবস্থা খুব বিকট অবস্থায় যারো, খুব দ্রুত গতিতে পানি প্রবাহ অর বিভিন্ন নদ নদী এবং খাল বিলে দিয়া এই পানিগুলো ঢুকবো এবং বিভিন্ন গ্রামে দিয়াও এই পানিগুলা প্রবেশ করবো। ও দেখরানি, ও দেখরানি মনে চাঁদনীঘাটর যে সামনর পার যার একটা, চাঁদনীঘাটর ওপারে দিয়া ও দেখরানি কয়েকটা বাড়ি আছে, কয়েকটা বাড়ি কিন্তু পানিয়ে তো, পানির প্রবেশ করছে তা এই ঘরর মাঝে, ও দেখরানি। এরকম নদীর পারো যতটা বাড়ি আছে, বর্তমানে চাঁদনীঘাটর যে আশপাশে যতটা বাড়ি আছে, সব বাড়িগুলাতেই পানি বর্তমানে আছে। আবারও পানি প্রবেশ করছে বাড়িঘরর মাঝে। ও দেখেন কি দ্রুত গতিতে পানি যারো। আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা। দর্শক, ও দেখরানি, খুব দ্রুত গতিতে পানি যার, খুব দ্রুত গতিতে। আমরার মৌলভীবাজার যারা প্রবাসী আছইন, এই জায়গাটা খুব খুব পরিচিত একটা জায়গা, চাঁদনীঘাট ব্রিজ। এবং এই জায়গায় অনেক মৌলভীবাজারবাসীর অনেক স্মৃতি আছে এই চাঁদনীঘাট ব্রিজের মধ্যে। আপনারারে দেখাইলাম আর আজকের বর্তমান মনু নদীর অবস্থা। আর আপনারা জানইন, আমরার একটা স্লোগান আছে, "একসাথে এক পথে সিলেটি নেটওয়ার্ক প্ল্যাটফর্ম সবার আগে।" আমরা চাই সবার আগে আপনারারে এই নেটওয়ার্ক প্ল্যাটফর্মর মাধ্যমে বালা কিছু তুলিয়া ধরতাম। তো ভাবলাম যে আজকের যে বর্তমান মনু নদীর অবস্থান তুলিয়া ধরি আপনারার মাঝে। অবশ্যই যারা প্রবাসী আছইন হয়তো বাংলাদেশর অবস্থা তুলিয়া ধরার লাগি বা দেখার লাগি আপনারা অপেক্ষায় থাকইন যে বাংলাদেশো কিতা অর না অর, অনেক সময় তো আপনারা বুঝতে পারইন না। তো এই সিলেটি নেটওয়ার্ক প্ল্যাটফর্মর মাধ্যমে আপনারারে তুলিয়া ধরলাম আর বর্তমান অবস্থা দেখাইলাম আপনারারে। আপনারার বালা লাগলে কমেন্ট করবা আর আমরারে সাপোর্ট করবা, সাপোর্ট করিয়া যাইবা। ইনশাআল্লাহ আমরা সবসময় আপনারারে বালা কিছু তুলিয়া ধরমু। আব্দুল আলেক, আসসালামু আলাইকুম ভাই, লন্ডন থাকি আব্দুল আলেক ভাই আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাইরে কমেন্টস করার লাগি। ইউ কামরুল ইসলাম, আল্লাহ সবাইকে হেফাজতে রাখুন। ধন্যবাদ সুন্দর কমেন্টস করার লাগি ইউ কামরুল ইসলাম ভাইরে। সাইফুর রহমান, আমিন। ধন্যবাদ সাইফুর রহমান ভাইরে কমেন্টস করার লাগি। আমি দেখলাম অসংখ্য ভাই এবং বইন আমরার লগে যুক্ত অইছইন দেশ এবং প্রবাস থাকিয়া। আপনারা, বর্তমান অবস্থা দেখাইরাম আমি আপনারারে, এবং আপনারা অবস্থান তুলিয়া ধরবা বা বিভিন্ন জেলা উপজেলা থাকি যে বা যারা বাংলাদেশ থাকি যুক্ত অইছইন, আপনারার ওদিকে পানি বাড়ছে কিনা তাও একটু কমেন্টস করি জানাইবা ইনশাআল্লাহ। ও দেখরানি কি পরিমাণর পানি যার, খুব দ্রুত গতিতে পানি যার। সবাই দোয়া করবা আল্লায় আমরারে মৌলভীবাজারবাসীরে হেফাজতে রাখতা। আপনারা জানইন যে বিগত 2 মাস আগে আমরা খুব ভোগান্তির মাঝে আছলাম, খুব বেশি ভোগান্তির মাঝে আছলাম, বাড়িঘরে পানি উঠি গেছিল। আবার আমরা একটা স্বস্তির একটা সময় ফিরিয়া পাইছলাম। আবারও এরকম যদি আবারও আল্লায় যদি আমরারে ভোগান্তির মাঝে ফালাইন, তাইলে অনেক কষ্টর মাঝে পড়ি যাইমু আমরা। তো আমরার লাগি দোয়া করবা আল্লায় আমরারে হেফাজতে রাখতা। এটা কোন জায়গা? শাহেদ দীপু, শাহেদ দীপু আহমেদ ভাই, এটা মৌলভীবাজার চাঁদনীঘাট ব্রিজ থাকি আমি আপনারার লগে যুক্ত অইছি, চাঁদনীঘাট ব্রিজ থাকিয়া। শাহাবুদ্দিন আহমেদ, ধন্যবাদ কমেন্টস করি সাথে থাকার লাগি। আনিকা রিফা, আনিকা রিফা ভাই, এটা মৌলভীবাজারের চাঁদনীঘাট ব্রিজ থাকি আমি আপনারার লগে যুক্ত অইছি। আমরার লগে যুক্ত অইছইন আব্দুস সামাদ আজাদ। ধন্যবাদ আব্দুস সামাদ আজাদ ভাইকে কমেন্টস করার লাগি। এবং এটা কোন জায়গা, এটা কোন জায়গা থেকে লাইভ করা হুজুর? এটা মৌলভীবাজার চাঁদনীঘাট থেকে আমি লাইভে আপনারার লগে যুক্ত অইছি, মৌলভীবাজার চাঁদনীঘাট থেকে, চাঁদনীঘাট ব্রিজের নিচ থেকে যুক্ত অইছি আপনারার লগে লাইভো। সালিমুদ্দিন ভাই, আসাম হোজাই পদুমনি থেকে। ধন্যবাদ সালিমুদ্দিন ভাইরে, তাইন আসাম থেকে আমরার লগে যুক্ত অইছইন। ধন্যবাদ ভাই, অসংখ্য ধন্যবাদ আপনারে আসাম থেকে আমরার লগে যুক্ত অওয়ার লাগি। আর আপনারারে আমি এই মৌলভীবাজার অবস্থান তুলিয়া ধরার লাগি লাইভো যুক্ত অইছি। ইনশাআল্লাহ আপনারা সাথে থাকইন এবং ইনশাআল্লাহ আবারও পরবর্তীতে আমি আবারও আপনারারে দেখানোর চেষ্টা করমু এই মনু নদীর অবস্থান। ও দেখরানি, খুব প্রচুর পরিমাণের পানি যার। আল্লাহু আকবার, আল্লাহু আকবার। এই পানিগুলা হয়তো অনেকর বাড়িতে প্রবেশ করবো, অনেকের যে আমরার খাল বিল, নদ নদী, এগুলা অনেকর বাঁধ ভাঙ্গিয়া হয়তো বিভিন্ন গ্রামেদিও প্রবেশ করার সম্ভাবনা আছে বর্তমানে এই পানির। তো 122 সেন্টিমিটার উপর দিয়া বর্তমানে মনু নদীর পানি প্রবেশ করের। সাপ্পু আহমেদ ভাই, মেঘ বন্ধ অইছে নি? সাপ্পু আহমেদ ভাই, মেঘ বন্ধ অইছে। গতকাল রাত্রে খুব বেশি পরিমাণের মেঘ আছিল, তো মেঘ আলহামদুলিল্লাহ অনেকটা কমি গেছে। এখন মেঘ নাই, সকাল থাকি মেঘ দের না। তো কিন্তু এখন বর্তমানে দেখরাম আইয়া মনু নদীর অবস্থা খুবই ভয়াবহ অবস্থা। বর্তমানে খুব বেশি পরিমাণের পানি যার। খাইরুল, মনু ব্রিজ যাও, গিয়ে দেখাও। শামীম, মৌলভীবাজার থাকি দেখরাম পানি কত খান ভাই। শামীম আহমেদ ভাই, মৌলভীবাজার থাকি তাইন দেখরা ভাই, 122 সেন্টিমিটার উপর দিয়া বর্তমানে পানি যার মনু নদীর, 122 সেন্টিমিটার। অউ দেখরানি কি পরিমাণর পানি যার। আমি আবারও দেখানির চেষ্টা করমু, আমি যেখান থাকি দেখাইতাম আপনারারে যে কত সেন্টিমিটার উপর দিয়া পানি যার, ইখানো বেশি পরিমাণর পানি অইগেছে, নয়তো আমি লামিয়া দেখাইতে পারলাম নে, তবুও চেষ্টা কররাম আপনারারে দেখাইবার। 122, খাইরুল জামান তরফদার, 122 সেন্টিমিটার দিয়া পানি যার। আব্দুস সামাদ আজাদ ভাই কমেন্টস করছইন, আমি আপনারারে দেখাইমু। আমি অখন আইছি ব্রিজর নিচে, ইনশাআল্লাহ। অউ জুম করি দেখাইমু আপনারারে, আপনারা দেখবা অখন কত সেন্টিমিটার উপর দিয়া পানি যার। অউ দেখরানি, 122 সেন্টিমিটার উপর দিয়া পানি যার বর্তমানে মনু নদীর, 122 সেন্টিমিটার। ভাই, একটু ধরবানি মোবাইলটা। ওদিকে আইয়া। আমি একটু লামলাম না। দর্শক, আমি আর একটু সামনে গিয়া আপনারারে দেখাইমু, আপনারা সাথে থাকবা। দর্শক, আমি একবারে গালাত আওয়ার চেষ্টা করছি আপনারারে দেখাইবার যে কত সেন্টিমিটার উপর দিয়া পানি যার। অউ দেখরানি, অউ দেখরানি, 122 সেন্টিমিটার। আমি একবারে পাশে আইছি একবারে। অউ দেখরানি কতটুকু পানি যার। আমরা গত 2 মাস আগে যে পানি বাড়ছিল, ইটা আছিল 126 সেন্টিমিটার, কিন্তু বর্তমানে 122 সেন্টিমিটার উপর দিয়া পানি যার মনু নদীত। আল্লায় আমরারে হেফাজতে রাখতা, দোয়া করবা সবে। আমরা মৌলভীবাজারবাসী আবারও একটা ভয়র মাঝে রইছি অখন, কারণ আবারও মনু নদীর পানি বাড়ি গেছে। অউ দেখইন কি দ্রুত গতিতে পানি যার, খুব দ্রুত গতিতে। এত ফিকরা কিতা বা ভাই ইখানো? দর্শক, তো এই মুহূর্তে আমি বিদায় নিমু গি আপনারার কাছ থাকিয়া। ইনশাআল্লাহ পরবর্তীতে আবারও আপনারার লগে লাইভো যুক্ত অইমু, আর ইনশাআল্লাহ দেখানোর চেষ্টা করমু মনু নদীর অবস্থান। তে ভালা থাকবা, এর আগ অবধি সুস্থ থাকবা। বিদায় নিচ্ছি। দীর্ঘ সময় আপনারার লগে কথা কইছি, আমার কথার মধ্যে ভুল ত্রুটি অইলে ক্ষমা সুন্দর দৃষ্টিতে দেখবা। আসসালামু আলাইকুম।